오늘은 DEQ2496에 대해서 한번 알아보겠습니다. 외관 모양은 이렇게 뭐 RK도 있고 컴파라미터, 메모리, 페이지, AV 이렇게 됐고요. 이거는 이제 선택하는 부분이고요. 2496 그 컨트롤하는 부분이고요. 그 다음에 그래픽키, 파라피, 그 다음에 DEQ, 또 YDS, 또 피드백 잡는 것도 있고, 그 다음 컴프레서, 유틸 조정하는 게 있고, 인아웃, 또 바이패스 기능이 있는 것 같습니다. 그리고 오늘 이 제품에 대해서 에러가 떠가지고 이제 수리하는 과정을 좀 보여드리겠습니다. 네, 일단 전원을 넣어보겠습니다. 부팅이 되고 있고요. 보시면 이렇게 정상적으로 이렇게 동작은 되는 것 같지만 정상적으로 좀 뭐가 원활하진 않습니다. 보고, 그리고 여기에 메타에 여기에 지금 빨간불이 치고 있습니다. 빨간불이 치고 있다라는 거는 지금 뭔가가 문제가 있다라는 이야기겠죠. 빨간불이 치고 있다라는 거는. 그래서 부속을 한번 까보았습니다. 내부는 이렇게 되어 있고요. IC 칩으로 되어 있는 부분이라서 어떻게 제가 만질 수 없는 부분이고요. 그냥 육안 검사를 했을 때 지금 요런 부분들, 이런 부분들, 여기 콘덴서라던가 요런 IC 부분들, 요런 부분들이 가능할 것 같습니다. 요거 전원 부분으로 오시게 되면 여기가 파워 서플라이 전원 부분입니다. 지금 전기가 들어가 있는데 전기를 빼고요. 파워 서플라이 부분에 보시면은 지금 보이실지 모르겠지만은 여기 콘덴서가 많이 있는데, 콘덴서가 이 콘덴서, 그 다음에 여기에 있는 콘덴서, 지금 자세히 보시면 오래 사용해서 배가 불러가지고 이 부분이 원폭하게 올라와 있는 상태입니다. 그래서 이 부속들이 전체적으로 육안 검사로는 이 부속들이 좀 문제가 좀 있는 것 같습니다. 이 부속들을 한번 갈아내서 어떻게 변화가 되는 건지 확인 한번 해보겠습니다.
용량이 보시면 1000마이크로패럿에 16V입니다. 1000마이크로패럿에 16V 보시면은 배꼽이 위에가 움푹 올라와 있죠? 보이신가요? 네. 이게 불량이라고 판단이 됩니다. 똑같은 용량의 부속으로 갈아보겠습니다. 네. 얘는 정상적인 제품입니다.
네, 보시는 바와 같이 부속을 3개를 다 갈아냈고요. 이 부분, 이 부분, 이 부분 3개를 갈아냈습니다. 그리고 이 제품을 항상 수리할 때는 항상 주의하실 점이 전기를 빠져 있어야 되고요. 전기를 뺐다고 하더라도 요 트랜스 부분이라든가 이런 부분들을 만지시게 되면 잔류전기가 남아 있어서 감전의 위험이 있습니다. 그래서 항상 전기를 빼고 한 1시간이나 2시간 정도 이후에 혹시라도 만지게 된다면 꼭 장갑을 끼시고 더 좋은 방법은 이렇게 방전환 시키면 좋은데 일단 항상 전기의 안전을 유의를 하셔야 됩니다. 이런 부분들은. 그 다음에 뚜껑을 닫아 보겠습니다. 일단 뚜껑을 닫고 전기를 한번 넣어 보겠습니다. 데이터 코드를 보니까 얘가 04년도에 출시된 모델입니다. 굉장히 올드된 모델인데도 불구하고 요즘 트렌드에 맞게 설계가 되어 있는 것을 볼 수 있습니다. 예전에는 04년 좀만 해도 디지털 콘솔이 대중화되지도 않고, 디지털 콘솔이라고 해봐야 야마 계열, 야마 5온V나 5온V 96, 그 다음에 O2R, 프로믹스 01 이런 계열들이 있었을 텐데, 베링거에서 그때 당시에 이런 제품들을 출시했다라는 게 지금 현재로서는 놀라울 따름입니다. 24비트에 96kg까지 데이터를 보인했다는 게 굉장히 베링거가 앞서가는 회사라는 것을 참 느낍니다. 자, 이제 테스트만 남았습니다. 한번 눌러보겠습니다. 전원을. 일단 정상적으로 들어오고요. 부팅이 되고요. 네, 부팅 됐습니다. 빨간불이 클립에 불이 안 들어옵니다. 네, 제가 운이 좋았습니다. 네, 노이즈 하나 없이 잘 들어오고요. 문제없이 잘 동작되고 있습니다. 네, 이상이 없습니다. 오늘은 DEQ 베링거 거 2496에 대해서 한번 알아보았고요. 네. 그리고 뒷채널 봐보시면 인풋 모듈은 이렇게 되어 있고요. 인아웃이 인풋 들어오고 출력이 있고요. 그 다음에 RTA, 그 다음에 aux out가 있고요. 그 다음에 AS EBU, 네,
요즘에는 뭐 AS EBU를 많이 쓰잖아요. 04년도 AS EBU를 생각했다라는 거 정말 대단합니다. 베링거. 그 다음에 여기 광 입력도 있고요. 광 입출력도 있고, 오버클럭이라고 이것도 있고요. 미디 출력까지. 네. 베링거의 기술력이, 요즘에 베링거 X31을 많이 쓰잖아요. 베링거의 X32의 기술력이 뭐 예전부터 쌓여있지 않았나, 지금은 제가 새삼 놀래고 있습니다. 네, 오늘은 DEQ2496이었습니다. 감사합니다.